আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, আমরা এখন আছি গোয়ালা বাজার, গোয়ালা বাজার মাছহাটো আইছি। মাছহাটো আইছি আমি আপনারে দেখাইতাম যে আজকের মাছহাটোর দাম দর কেমন বা কেমন মাছ আছে। তো একদিন আছে ঈদর বাকি, তো এই হিসাবে এন থাকি আজকে গোয়ালা বাজার মাছহাটো কেমন মাছ সেল অর বা মাছর কেমন দাম সম্পূর্ণ জানমু আমরা এবং কি আপনারে জানাইর চেষ্টা করমু। সো লগে থাকউক্কা, আমরা এখন শুরু করিলাম আমরা মেইন অনুষ্ঠান। সো লগে থাকউক্কা। প্রথমে তো আমরা দেখরাম যে আমরার মুরব্বি চাচা একজনে অনেক মখা মাছ লইয়া বইছইন, দেখরাম বিভিন্ন বাগা, বিভিন্ন বাগা মখা মাছ লইয়া বইছইন। আমরা দেখরাম যে বিভিন্ন সাইজর মখা মাছ, দেখউক্কা, আমার চাচা খুব মজার যে মাছ, একটা মখা মাছ লইয়া বইছইন। এবং কি ইনো আছে আরো বিভিন্ন জাতর মাছ, আপনারা দেখউক্কা। বিভিন্ন সাইজর মাছ আছে, টেংরা মাছ আছে, আপনার রানী মাছ একটা, আমরা যেটা চিনি রানী মাছ আছে, দেখউক্কা। আমরা চাচার লগে মাতমু। চাচা, ভালা আছইন নি? বিজনেস কিলা চলের? ঈদ তো আইলো। পানির সময় তো মাছ থাকার কথা, তে নষ্ট করলো কিলা? রোডো পানি নি? হ্যাঁ। তে মখা মাছ দেখরাম, এটা কিলা বেচরা? এটা বাগা কিলা বেচইন? বাগা 50 টাকা। বাগা 50 টাকা নি তে? কুনবা ওবা 100 টাকা নায় নি? তে ও সিন আরো লইয়া বইছলা? আছে। তো আমি বেশি, আমরা আরো আছে। আরো আছে আপনার? তে কুনটা আনছইন? মারছইন না কিনছইন? ওগুলো আমরা আরো বিভিন্ন আড়ত লই আই। বিভিন্ন লই আপনারা কিনইন, নায় নি? তো কেমন দিরা, কাস্টমার চাহিদা কেমন মাছর? আছে চাহিদা। চাহিদা আছে। কোন মাছ, মখা মাছ না আপনার? সব আছে চাহিদা। সব জাত আছে। এখন তো বিক্রি অর তো? ঠিক আছে। সো ভিউয়ার্স, আমরা ইউটিউব চ্যানেল। হ্যাঁ। সো ভিউয়ার্স, আমরা দেখলাম যে অনেক সাইজর তেলাপিয়া মাছ, দেখউক্কা। বিভিন্ন সাইজর, এবং জিতা দেখলাম তেলাপিয়া, দেখউক্কা। লরের তেলাপিয়া মাছ। কিলা বেচরা তালা? তালা 800, 700, 500। সাইজ বুঝি বুঝি, 700, 800, 500। সাইজ বড় আছে, ছোট আছে। বড়টা কত করিয়া? বড়টা 800। আর একটা? এটা 700, এটা 600। একটা 700, একটা 600, বড়টা 800। আর চিংড়ি? চিংড়ি 100 টাকা দাম। তালা 100 টাকা? তালা 100। কেনে বা, অত দাম কেনে বা? 100 টাকা তালা, আর চিংড়ি মাছের দাম বেশি। তা কুন থাকি আনছো মাছ এটা? এটা আমরা ইটা কার? রানী মাছ কার? ও, ইটা মাছ ঠিক আছে, ওগুলো মিলে না ইটা বেশিরভাগ। তাহলে তো রানী মাছের তালা কত বেচরা? 500 টাকা। বিজনেস কিলা চলে? মাছর ব্যবসা কেমন চলে এখন? ব্যবসা এখন সুবিধা না ভাই। কেনে বা সুবিধা না? মাছের বাজার আর খুব অশান্তি। মাছ কি মারতে মিলে না নি? মারতে আপাতত মিলে না, প্রথম মিলছে না, প্রথম মাছ নাই, এগুলো সব। এখন দেখলাম তোমার আছে বড় একটা মাছ। বড় একটা মাছ, এটা ওটাও আজকে বেলজালো মারা গেছে। ওটা বেলজাল মরছে আজকে? বেলজালো মরছে। কোন আর একটা মাছ? এটা হইলো সাদিপুর গাঙ্গের মাছ। সাদিপুর গাঙ্গুর মাছ? গাঙ্গের মাছ। কত দাম চাইরা একটা? মাত্র 2000 টাকা। 2000 টাকা? 2000। মাত্র নি বা? মাত্র 2000। দাম তো লাগে বেশি করি। ওরা বাজার খুব রেটে মাছ খাবার আমার। আর ইর তালা? খুব আবার তো খুব রেটে, ডবল রেটে মাছ খাবার আমার। আর ইটার তালা? ই তালা মাত্র ওখানে 1000 টাকা। 1000 টাকা। ও সব 1000। ও তালা? পুরো ভাই 1100। 1100। ও ভাই ওখানে 400। ওসিন 400? 400। ও ভাই 200। 200। হ্যাঁ। ও ভাই 850। 850। হ্যাঁ। লাসো মাছ। লাসো। অরিজিনাল বেলজালের লাসো। আর ইসিন? ইসিন হলো আপনার লাই 500। 500। আর ওটা যদি ভাইরে কোনো শৌখিনদারে, হ্যাঁ, মনে করেন আপনার লাগি হালকা 300। 300? শৌখিনদারে যে কোনো এগি, যে এর আপনার এগু নিয়া তো খাওয়ার মতো নায় রে, না, খাওয়ার মতো নায়। এগু সুন্দর লাগি নিতে পারবা। ও, সুন্দর লাগিও। বুঝলেন? ও হইলো বিষয় আসয়। আর হইলো আমরা বন্যায় বাজারে খাই দিছি আপনার। বন্যাতে একটু ভালো হইলে আমরা মোটামুটি উঠতাম পারি। ও তো আবার তো উঠছে না বাজার। কিন্তু কুরবানি ঈদ আছে। কুরবানি ঈদ। কুরবানি তো তখন চলে মাছ। হয়। বেশি বেশি কুরবানি ভাই, ইগু মরতো নায় নি? কম চলে, মরতো না আপনার। কতদিন থাকবো? চিন্তা আছে, ওই তো ওটা লড়ে। ওই থাকবো কতদিন? থাকবো মাসখানেক। এটা কি জাত মাছ মনে করেন বা? এই মাছটা আমি এটা মাছ নি চাচা? চাচা, আমি এটা মাছ মনে করেন একটা? মাছ, মাছ। আমি আর কতদিন আগে একটা ফেসবুকে দেখছি। আমিও দেখছি। ও পানির সময়। জি, জি। ফ্লাডের সময় বাক্কা দুই বই। জি। ফেসবুকে লেখা তারা ওগুলা দিয়ে মধ্যে আমি দেখছি। বুঝিতা। প্লাস্টিক না বড় ভাই। আমি তো দেখি মাছ দেখি, এটা মাছ। অরিজিনাল এখানে বোঝা যায় পুরো মাছ। না, না, প্লাস্টিক এটা কিতা হইতা? এটা কিতা, এটা তো এটা সম্বন্ধে মাছ হইলো। এটা সামুদ্রিক, সামুদ্রিক। সবই আছে, আমরা আটি আটি মাছ দেখমু আমরা, কাস্টমারও দেখমু। ও, রানী মাছ কত বেচরা তালা? তালা 300 বেচে। 300? তো নিজে মারছো না কিনে আনছো? কিনে আনছি। কোনটা কিনছো? বাজারত আছে, বাজার। গোয়ালাবাজার থাকি। এ তো বাজার জাতি মাছ আর টেংরা মেংরা লাগাইয়া। পাইপ ভাই, তা তালা কত? সকলটির দাম এমনি 2000 চাইলাম। 2000। জাতি মাছ রুবো। তোমার দেখি, বাইরে দেখি, রানী মাছের দেখি বাগান। ঠিক আছে। ভিউয়ার্স, আমরা আসলে আজকে যা দেখলাম যে রানী মাছও বাজারো একটু বেশি, দরকার যেন যাইবা অনুর রানী মাছ, বাট আমার কাছে লাগে রানী মাছ হয়তো বেশি মরের এখন। ওদের আমরা আরো রানী মাছ, দেখো প্রচুর রানী মাছ। কোন থেকে আনছো ভাই? নদীর তো নয়, সাদিপুর গাং থেকে। সাদিপুর গাং থেকে? মজার মাছ রো, রানী মাছ রো। কত বেচে তালা বাগা? তাল 500 করি ভাই। তাল 500? বাগা? বাগাও তাল। বুঝছি। বিভিন্ন জাতের মাছ আছে, বোয়াল আছে, কাকট আছে, আইড় আছে, ইলিশ মাছ, সব জাতের মাছ আছে। আপনার কাছে? সব জাতের মাছ আছে। তে কোন মাছ কার কাস্টমার চাহিদা বেশি কিতা? চাহিদা বরিশা, বোয়াল, সব জাতের মাছ চাহিদা, ইলিশ লাগাই আছে। ইলিশও আছে, না? ইলিশ সব জাতের কত করি আছে? 50 জাত মাছের আইটেম আছে। তোর নাম কিতা? রেজন। রেজন? জি ভাই। তো অন্য তুমি সবসময় বউ? জি ভাই। তোমার নাম করলে সকলে চিনবো তো রেজন? সকলে চিনে। ওকে, ধন্যবাদ। দেশে বিদেশে সকলে চিনে। ধন্যবাদ। সো ভিউয়ার্স, রেজন ভাই গেছে, আপনারা আইলে আপনারা বিভিন্ন জাতের মাছ পাইবা। ভাই তো আপনারা কইছেন যে তার ভাইর নাম রেজন। সো ভাই গেছে আইলে আপনারা বিভিন্ন জাতের মাছ পাইলিবা। যদি আপনারা চাইন বিভিন্ন আইটেমের মাছ কিনতে চাইন, তাহলে ভাইর লগে যোগাযোগ করলে পাইলিবা। মাছ দেখলাম, আরো মাছ দেখলাম যে বিভিন্ন ধরনের মাছ। ইছা তালা কিলা আছে রে বা? 100। 100? দাম তো লাগে বেশি রে বা। সো ভিউয়ার্স, আমি আপনারে দেখাইছি যে গোয়ালাবাজার যে বর্তমান মাছর যে অবস্থা, কি কি মাছ পাওয়া যায় গোয়ালাবাজার, আমি আপনারে দেখাইছি, আপনারা অবশ্যই দেখছেন কষ্ট করে। তো আমরা এখান থেকে গোয়ালাবাজার থেকে বিদায় নিমুগি, আমরার লাগি দোয়া করবা। আর একটা কথা কই আপনারে, আমরা যেগুলা ভিডিও আপনারে দেখাই, খুব কষ্ট হয় আমরা ভিডিও বানাইতে, হেভি কষ্ট হয়। এই আজকে প্রচণ্ড গরম, তার মধ্যে ভিডিও বানাই শুধু আপনারে একটু এনজয় রাখার লাগি, এনজয় দেওয়ার লাগি, বা আপনারে তো তথ্য দেওয়ার লাগি যে বর্তমান অবস্থা কেমন আমরার এলাকার ও আমরার বাজার, এতটুকু। সো আপনারা একটা কষ্ট করিলেও আমরার লাগি, আমরার চ্যানেলটা সাবস্ক্রাইব করিলিবা, লাইক কমেন্ট করিলিবা, কষ্ট কইরা, যাতে আমরা একটু শান্তি পাই, যাতে আমরা ভাবতাম পারি যে আমরা যারা দেখরা অবশ্যই একটা সাবস্ক্রাইবার আইছে, একটা আইলে আমরা মনে করি অনেক কিছু। সো ভালা থাকবা, আমরার লাগি দোয়া করবা, গোয়ালা থাকি বিদায় নিমুগি। আসসালামু আলাইকুম।